އާދެ، ޑޮކްޓަރ ބިލާލް ފިލިޕްސް ރާއްޖެ ވަޑައިގަންނަން ހަމަޖެހިފަ އޮތީ 7ކުން 10އަކަށް. އެގޮތުން އަޅުގަނޑުމެން މިހާރު ވަނީ 8/9 ވަނަ ދުވަހު ބިލާލް ފިލިޕްސްގެ ދަރުސްތަކެއް ރާވާ އަލިމަސް ކާނިވަލުގަ. ދެން ބިލާލް ފިލިޕްސް ވާހަކަ ދައްކަން ހަމަޖެހިފަ ވަނީ މުޖްތަމަޢާ ގުޅޭ ބައެއް ކަހަލަ މައުޟޫޢު، މިސާލަކަށް އިސްލާމް އެންޑް މޮޑަނިޒަމް، ހޫ އިޒް ޔޯ ލޯޑް، އެކަހަލަ ބައެއް މައުޟޫޢުތަކަށް ވާހަކަ ދައްކަނީ. ވޭތުވެދިޔަ 3 އަހަރު ދުވަސް ވެސް މިހާރު ބިލާލް ފިލިޕްސް ގެނައުމުގެ މަސައްކަތް ކުރަމުން ގެންދާތާ. ދެން އެގޮތުން އިރާދަކުރެއްވިއްޔާ މިފަހަރު ހީވަނީ މި ކާމިޔާބީއަކާ ހަމައަށް ވާސިލްވުމުގެ ފުރުސަތެއް ކަމަށް ލަފާކުރަން. And this is the area within which or through which Shiites deviated from mainstream Islam. I know some people think it's because they believe in mut'ah, temporary marriage, or other things that they have in their system that they have made permissible. މަސައްކަތްތައް މިހާރު އަޅުގަނޑުމެން ހަގީގަތަށް ދަންނަވަންޏާ ބިލާލް ފިލިޕްސް ވަރަށް ޝޯޓް ނޯޓިސްއެއްގަ ކޮންފަމޭޝަންއެއް ދެއްވި، ބިލާލް ފިލިޕްސް ރާއްޖެ ސަރަހައްދަށް މިހާރު ހުންނެވި ކަމަށް އަދި މިކޮޅަށް ވަގުތު ދެވިދާނެ ކަމަށް. ގާތްގަނޑަކަށް މީގެ 4-5 ދުވަހެއް ކުރިން ރަނގަޅު ކޮންފަމޭޝަން ލިބިފަ އިނީ. ދެން އޭރު ފެށުނު ގޮތަށް މިހާރު ޑިޒައިނިންއާ ބައެއް ކަހަލަ ފަންޑްރައިޒިން ކަންތަކުގަ މިހާރު މަސައްކަތް ކުރިއަށްދަނީ. ދެން އިރާދަކުރެއްވިޔާ ވަރަށް ކައިރި މުސްތަޤްބަލެއްގަ މުޅި މާލެ ތެރެންނާ މީޑިއާތަކުން އިޝްތިހާރުތަކާ އެކި އެކި ބިލްބޯޑްތަކާ އެއްޗެހި ފެންނަމުންދާނެ. އަދި އެކި ގޮތްގޮތަށް މައުލޫމާތުތަކާ އަދި ހާއްސަކޮށް ވެބްސައިޓެއް ވެސް ހަމަ އިވެންޓްގެ ނަމަކީ ދަ ކޯލް، އެ ނަމުގަ ހަމަ ފަރުމާކުރަމުން ވެސް އެބަދޭ މިހާރު. For the believer, we think win-win. We win when good comes, good befalls us, life is good, we're living well. We don't forget Allah. Because good, wealth, can be a test. So, we don't forget Allah. We remember Allah. In fact, remembering Allah in times of ease and success is far more difficult than remembering Allah in times of difficulty. އަދި ހަގީގަތުގައި ވަރަށް ބޮޑު ހަރަދެއް، އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން ކަހަލަ ކުޑަކުޑަ ޅަ ޖަމިއްޔާއަކަށް ވަރަށް ބޮޑު ހަރަދެއް މިއޮތީ ކުރަންޖެހިފަ. ގާތްގަނޑަކަށް އިވެންޓް އެސްޓިމޭޓް ކުރެވިފަ މި 2 ލައްކައަށް ވުރެ ގިނަ ރުފިޔާ ހަރަދުވާނެ ކަމަށް. ދެން އޭގެ ތެރެއިން ބޮޑުބައެއް މި ހަރަދުވެގެން ދަނީ އިވެންޓް މާކެޓިންއަށް. ސަބަބަކީ އަޅުގަނޑުމެން އެތަނަށް ވަރަށް ވަރަށް ބޮޑު ކްރައުޑެއް ދިއުމަށް އުއްމީދު ކުރާތީވެ. ދެން އަސްލު އަޅުގަނޑުމެން ފަންޑްރައިޒް ކުރަން ނިންމާ މިއޮތީ ބޮޑަށް އެޑްވަޓައިޒިން ނޫން. ދެން އެޑްވަޓައިޒިން އަޅުގަނޑުމެން ވަރަށް ގިނަ ވިޔަފާރިވެރިން ކައިރިއަށް ގޮސް އެ ވާހަކަ ދެއްކީމާ، އެ ބޭފުޅުން ވިދާޅުވަނީ ދީނީ ކަމެއް ވީމަ އަޅުގަނޑުމެން ބޭނުމެއް ނޫނޭ އިޝްތިހާރު ކުރާކަށް. ދެން އަޅުގަނޑު އަސްލު މި ފުރުސަތުގަ ބުނެލަން ބޭނުންވަނީ އަޅުގަނޑު އިލްމުވެރިންނާސް ވާހަކަ ދެއްކީމޭ މި އެއްޗީގަ އިޝްތިހާރު ކުރުން މީކީ ހަމަ އެއްވެސް މައްސަލައެއް ނޫނޭ. އަނެއްހެން ބަލަންޏާ އެއްގޮތަކުން ވެވޭ ވާގިވެރިކަމެކޭ މި އިޝްތިހާރު ކުރުން. މި އެހެންވެ އަސްލު ހަމަ އެންމެ ރަނގަޅު ގޮތެކޭ އިޝްތިހާރު ކުރުން. ދެން މި އަދިއަދަށް މިއަދާ ހަމަޔަށް އައިރު އަނެއް އަޅުގަނޑުމެންނަށް ދެން މިހާރުގެ މި ރިސެޝަންގެ ހެދި ކަމަށް ވެސް ވެދާނެ. އެދެވޭ ވަރަކަށް އަދިވެސް ފަންޑު ލިބިފައެއް ނުވޭ. ދެން އެހެންވެ އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން އެކަންތައް. އަދިވެސް އެދެވޭ ވަރަކަށް ފަންޑްރައިޒެއް ނުވޭ. އަދިވެސް މަސައްކަތް ކުރަމުން ދަނީ. އަޅުގަނޑު އެދެން ޖަމިއްޔަތު ސަލަފަށް ހެޔޮއެދޭ އެންމެހާ ބޭފުޅުން އަރިހުން މިކަމުގަ އަޅުގަނޑުމެންނަށް ވާގިވެރި ދެއްވަން. ހާއްސަކޮށް ވިޔަފާރިވެރިން އަޅުގަނޑުމެންގެ އިވެންޓުގަ އިޝްތިހާރު ކުރައްވާށޭ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ ފުދޭވަރަކަށް ރަނގަޅު އެކްސްޕޯޝަރެއް ދޭނަމޭ ބޭފުޅުންގެ ޕްރޮޑަކްޝަން ނޫނީ ބޭފުޅުން އިޝްތިހާރު ކުރައްވާ ބްރޭންޑަކަށް.